నేను మీ ఇమ్రాన్ని. ఈరోజు టాపిక్ ఏంటి అంటే 10th క్లాస్ సోషల్లో 9th లెసన్ అయిన రాంపూర్ ఏ విలేజ్ ఎకానమీ, ఒక ఎకానమిక్ సిస్టమ్. అంటే బేసిక్గా మనకి ఎకనామిక్స్ని నేర్పించడానికి ఇక్కడ ఒక విలేజ్ని ఎగ్జాంపుల్గా తీసుకున్నాడు. రాంపూర్ అనే విలేజ్ గురించి ఫస్ట్ ఈ పార్ట్లో రాంపూర్ విలేజ్ యొక్క బయోడేటా, అక్కడ ఏముంది, అక్కడ ప్రజలు ఎలా ఉండేవారు అనే దాని గురించి చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ రాంపూర్ విలేజ్ని తీసుకున్నట్లయితే ఈ విలేజ్ ఏరియా వచ్చి, ఈ రాంపూర్ విలేజ్ ఏరియా అన్నమాట. ఏంటిది? ఏరియా. టోటల్ ఏరియా రాంపూర్ విలేజ్ యొక్క ఏరియా వచ్చి 3 స్క్వేర్ కిలోమీటర్స్లో రాంపూర్ విలేజ్ అనేది ఉంది. మరి ఈ రాంపూర్ విలేజ్ ఎక్కడుంది అనేది చూస్తే యూపీకి అంటే ఉత్తరప్రదేశ్ యొక్క వెస్టర్న్ భాగంలో, అంటే ఉత్తరప్రదేశ్ యొక్క పశ్చిమ భాగంలో ఈ రాంపూర్ విలేజ్ ఉంది. ఈ రాంపూర్ విలేజ్ యొక్క స్క్వేర్ కిలోమీటర్స్లో చెప్తే 3 స్క్వేర్ కిలోమీటర్స్ ఆఫ్ ఏరియా, చదరపు కిలోమీటర్లు. మరి ఇది ఎక్కడుంది అంటే ఉత్తరప్రదేశ్లో జహంగీరాబాద్ అనే పట్టణానికి ఒక 12 కిలోమీటర్స్ దూరంలో ఈ రాంపూర్ విలేజ్ ఇక్కడ ఉంది అని చెప్పుకుంటున్నాం. మరి ఇక్కడ ల్యాండ్ అండ్ అదర్ న్యాచురల్ రీసోర్సెస్ ఏమున్నాయి, ఇక్కడ ల్యాండ్ ఏ రకంగా ఉండేది అనేది చూస్తే, అయితే ఈ రాంపూర్ విలేజ్ ఎక్కడ సెట్ అయి ఉంది అంటే చక్కటి గ్యాంజెటిక్ ప్లెయిన్స్లో సెట్ అయి ఉంది. గ్యాంజెటిక్ ప్లెయిన్స్ అంటే మన వ్యవసాయానికి పర్ఫెక్ట్గా పనికొచ్చే ప్లేస్ అని అర్థం. సో ఇటువంటి గ్యాంజెటిక్ ప్లెయిన్స్లో ఈ రాంపూర్ విలేజ్ అనేది ఉండడం, అది కూడా ఒక టౌన్కి 12 కిలోమీటర్స్ దగ్గరలో ఈ రాంపూర్ విలేజ్ ఉత్తరప్రదేశ్లో సెట్ అయి ఉంది. ఉత్తరప్రదేశ్కి వెస్టర్న్ భాగంలో, దాదాపుగా హర్యానాకి స్టేట్స్ కూడా దగ్గరలోనే అని చెప్పుకోవచ్చు ఈ రాంపూర్ విలేజ్ దగ్గర నుంచి చూస్తే. అలాగా మరి ఈ ల్యాండ్ అదర్ న్యాచురల్ రీసోర్సెస్, సో గ్యాంజెటిక్ ప్లేన్స్లో ఉండే ల్యాండ్స్ ఎలా ఉంటాయి, చాలా బ్రహ్మాండంగా మరి ఉంటాయి. కానీ 1921లో మరి రాంపూర్ విలేజ్ యొక్క ప్రోగ్రామింగ్ ఏంటంటే ల్యాండ్లెస్ విలేజ్. రాంపూర్ విలేజ్ అనేది 1921లో అసలు ఏమాత్రం కూడా అక్కడ ల్యాండ్ లేదు. కానీ 1970కి వచ్చేసరికి 50 సంవత్సరాల గ్యాప్లో అక్కడ జరిగిన సిచ్యువేషన్ ఏంటి అంటే 264 హెక్టార్స్ భూమి రాంపూర్ విలేజ్ వ్యవసాయానికి వాడుతున్న సందర్భం వచ్చింది. ఎందుకు అలా, ఏ రకంగా వచ్చింది భూమి అనేది చూస్తే, వాళ్ళ చుట్టూ ఉన్న బంజర భూములు ఏవైతే ఉన్నాయో వాటిని బంజర భూమి అంటే ఏంటి ఇక్కడ అంటే వ్యవసాయం పండించని భూమి ఏదైతే ఉంటుందో, పండని భూమి ఏదైతే ఉంటుందో అటువంటి భూమిని బంజర భూమి అంటారు. సో అటువంటి భూముల్ని, అలాగే ఆ చుట్టుపక్కల ఈ రాంపూర్ విలేజ్కి చుట్టుపక్కల ఉన్న అడవులని, వేటినండి ఫారెస్ట్ని, అడవుల్ని నరికి, అలాగే ఆ చుట్టూ ఉన్న పండని ఏవైతే ల్యాండ్స్ ఉన్నాయో వాటిని చక్కగా పంటలు పండించే రీతిలోకి తీసుకొచ్చి మరి ఈ రాంపూర్ విలేజ్ వాళ్ళు 264 హెక్టార్ల భూమిని మరి వాళ్ళు సాగు రూపంలోకి మార్చడం అనేది జరిగింది. ఎంత టైమ్ ఆఫ్ పీరియడ్లో? 50 ఇయర్స్ టైమ్ ఆఫ్ పీరియడ్లో. సో చూడండి మళ్ళీ ఒకసారి, రాంపూర్ విలేజ్ వెస్టర్న్ యూపీలో ఉంది. ఇది 3 కిలోమీటర్ల స్క్వేర్ ఏరియా గాంజెటిక్ ప్లెయిన్స్లో ఉంది. దీనికి దగ్గరలో ఉన్న టౌన్ ఏంటి అంటే జహంగీరాబాద్ 12 కిలోమీటర్స్ దూరంలో ఉంది. ఇక్కడ ల్యాండ్ 1921లో ఉండేదా అంటే లేదు, ల్యాండ్ ఉండేది కాదు. మరి 1970 అంటే 50 ఇయర్స్కి ఏమైంది అంటే 264 హెక్టార్స్ ల్యాండ్ని వీళ్ళు పంట భూమిగా మార్చారు, అంటే సాగు భూమిగా మార్చారు. ఏదైతే బంజరు భూమి ఉందో దాన్ని మార్చడం, ఏదైతే అడవులు ఉన్నాయో వాటిని నరకడం. మరి ఈ 264 హెక్టార్ల సాగు భూమిలో వీళ్ళు పండించే
పంటలేంటో చూద్దాం. మరి అది ఎక్కడుంది? గ్యాంజెటిక్ ప్లెయిన్స్, అంటే వాటర్ చాలా చక్కగా పరిపూర్ణంగా ఉంటుంది కాబట్టి వీళ్ళు రైనీ సీజన్లో అక్కడ ఖరీఫ్ పంట అనేదాన్ని పండిస్తారు. బాగా గుర్తుపెట్టుకోండి, ఇండియాలో రైనీ సీజన్లో వచ్చే పంట ఏంటి అంటే ఖరీఫ్ పంట. ఇది ఏ మంత్స్లో పండిస్తారు అంటే అక్టోబర్ డిసెంబర్ నెలల్లో పండిస్తారు. మరి ఈ ఖరీఫ్ పంటలో ఎక్కువగా పండించే పంటలు ఏంటి అంటే జవార్, బాజ్రా. జవార్, బాజ్రా ఖరీఫ్ సీజన్లో ఎక్కువగా పండించే పంటలు ఏంటి అంటే జవార్, బాజ్రా. బాగా గుర్తుపెట్టుకోవాలి ఇవి. జవార్ అంటే జొన్న, బాజ్రా అంటే సజ్జలు, అంటే జొన్నలు మరియు సజ్జలు అని వాటిని మరి వీళ్ళు ఈ ఖరీఫ్ సీజన్లో పండిస్తారు. ఖరీఫ్ అంటే అక్టోబర్ డిసెంబర్. సో ఇలాగే అడుగుతాడు క్వశ్చన్, ఖరీఫ్ సీజన్ ఏ నెలల్లో ఉంటుంది అని చెప్పి అడగచ్చు. మరి ఖరీఫ్ సీజన్ ఏ నెలల్లో ఉంటుంది అంటే ఖచ్చితంగా చెప్పాలి, అక్టోబర్ డిసెంబర్ నెలలో ఉండేదాన్ని ఖరీఫ్ సీజన్ అంటాము. మరి ఖరీఫ్ సీజన్లో పండించే పంటలు ఏంటి అంటే జొన్నలు, సజ్జలు. భారతదేశంలో ఖరీఫ్ సీజన్లో పండించే ఏ నెలల్లో పండిస్తారు అంటే అక్టోబర్ డిసెంబర్. ఇక్కడ ఒక విలేజ్ ఎకనామీ రాంపూర్ది తీసుకున్నాడు, బట్ ఇది గ్యాంజెటిక్ ప్లెయిన్స్ ఏరియా కాబట్టి ఇండియా యొక్క క్లైమేటిక్ ఏరియా కూడా అని చెప్పి లెక్కేసుకోవాలి. నెక్స్ట్ వింటర్ సీజన్. వింటర్ సీజన్ అంటే చలికాలంలో. మరి ఇక్కడ పండించే పంటను ఏమంటాము అంటే రబీ అంటాము. రబీలో వీళ్ళు పండించే పంట ఏంటి అంటే వీట్ అంటే ఏంట్రా అంటే గోధుమ పంట. సో రబీలో పండించే పంట ఏంటి అంటే గోధుమ పంట. ఖరీఫ్లో పండించే పంటలు ఏంటి అంటే జొన్నలు, సజ్జలు, బాజ్రా, జవార్ అండ్ బాజ్రా. మరి అంతేకాకుండా మరి షుగర్ కేన్ అనే పంటను కూడా పండించేవారు. మరి ఈ గోధుమలు పండించి వాళ్ళ అవసరాలకి కావాల్సినంత ఉంచుకొని మిగిలిని మార్కెట్కి తీసుకెళ్ళి అమ్మేసేవారు అనమాట. తర్వాత షుగర్ కేన్ అంటే మనకు తెలిసిందే చెరుకు పంట అండి. చెరుకు పంట సంవత్సరం బారున పండిస్తారనమాట. అంటే ఒక పొలంలో చెరుకు పండిస్తున్నారు అంటే అక్కడ మరే రెండో ఇతర పంట పండించడం కుదరదు. ఎందుకంటే సంవత్సరం బారున కావాల్సింది చెరుకు పంట, సంవత్సరం పట్టిద్ది పంట చేతికి రావాలి అంటే. మరి ఈ చెరుకు మరి పండించిన తర్వాత ఏం చేసేవారు, కొంతమంది మరి చెరుకుని బెల్లం రూపంలోకి మార్చి బెల్లంగా తయారు చేసి ఈ జహంగీరాబాద్ మార్కెట్కి తీసుకెళ్ళి బెల్లం రూపంలో అమ్మేవారు. సో ఇది చక్కటి ఎకానమిక్ పంట అని కూడా చెప్పుకుంటాము. సో ఈ రకంగా ఇక్కడ ల్యాండ్ అనేది ఉంటుంది. అంటే అదర్ న్యాచురల్ రీసోర్సెస్ ఎలా ఉంటాయి అనేది ఇక్కడ మనకి తెలుస్తుంది. ఒకటి రైనీ సీజన్ పంట, ఖరీఫ్ పంట. ఇక్కడ పండించేవి జవార్, బాజ్రా, జొన్న, సజ్జలు. అక్టోబర్ డిసెంబర్లో వచ్చే పంటని ఖరీఫ్ పంట అంటారు. వింటర్ సీజన్లో వచ్చే పంటని రబీ పంట అంటారు. ఇది షుగర్ కేన్ పంట కూడా పండిస్తారు, ఇంకొక పంట. అలాగే ఒకే వ్యవసాయ భూమిలో ఖరీఫ్ పండించి రబీ పండించి, చూడండి ఇక్కడ ఖరీఫ్కి మరి 2 నెలలు 3 నెలల పంట చేతికి వచ్చేస్తుంది, తర్వాత ఎమ్మటే గోధుమలు వేసి పండిస్తారు. అటువంటి వాటిని ఏమంటాము అంటే బహుళ పంటల భూములు అంటాము. ఏమంటామండి? బహుళ పంటల సాగులు అని చెప్పడం అనేది జరుగుతుంది. అలాగే నెక్స్ట్ ఇంకా చూస్తే మరి ఇక్కడ మరి కల్టివేటెడ్ ఏరియా 1950లో చూడండి, మరి ఈ రాంపూర్ విలేజ్లో కల్టివేటెడ్ ఏరియా అనేది 1950లో ఎన్ని హెక్టార్స్ ఉండేది అంటే మరి మిలియన్ల హెక్టార్ల రూపంలో 120 టోటల్ భారతదేశంలోనండి. ఇది ఆల్ ఇండియాలో, ఒక రాంపూర్లో కాదు. కల్టివేటెడ్ ఏరియా ఇండియాలో ఎన్ని హెక్టార్లు ఉండేది అంటే 1950లో 120 మిలియన్ల హెక్టార్లు ఉండేది. అది తర్వాత 1960లో 130 హెక్టార్ల మిలియన్లు, 130 మిలియన్ల హెక్టార్లు. అలాగే 1970లో 140, 80లో 140, 90లో 140, 2000లో 140. సో ఇక్కడేమి మార్పు అనేది 10 సంవత్సరాలకి 10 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
మిలియన్లు హెక్టార్లు పెరిగింది, కానీ 1970కి మరి మళ్ళీ 10 మిలియన్ల హెక్టార్లు పెరిగింది, కానీ ఆ తర్వాత ఆ 140 మిలియన్ల హెక్టార్లే ఇప్పటికీను సాగు రూపంలో మన భారతదేశంలో నిర్వహించడం అనేది జరుగుతుంది. కల్టివేటెడ్ ఏరియా అంటే సాగు చేస్తున్న పంటలు, భారతదేశంలో సాగు చేస్తున్న పంటలు ఏ రకంగా ఉన్నాయో ఇక్కడ మనకి ఈ గ్రాఫ్లో చూపించడం అనేది జరిగింది. ఇదంతా రాంపూర్ విలేజ్. ఇది మరి కల్టివేటెడ్ ఏరియా అయిన ఇండియా. సో డిఫరెంట్ చూపించండి. 10 సంవత్సరాలకి 10 మిలియన్లు పెరిగింది, ఇంకొక 10 సంవత్సరాలకి 10 మిలియన్లు పెరిగింది. ఆ తర్వాత ఇప్పటి వరకు కూడాను ఆ 140 మిలియన్ల హెక్టార్లలోనే సాగు చేయడం అనేది జరుగుతుంది. కానీ అప్పటికి జనాభా మరి డబల్ అయిందా లేదా? జనాభా అక్కడ మనం ఇక్కడితో పోల్చుకున్నట్లయితే జనాభా చాలా ఎక్కువగా విపరీతమైన జనాభా రేట్ అయితే పెరిగింది మరి, కానీ సాగు మాత్రం అంతే ఉంది. సో అది నెక్స్ట్ వచ్చి ల్యాండ్ డిస్ట్రిబ్యూషన్ అండ్ రాంపూర్ విలేజ్. మరి ఈ రాంపూర్ విలేజ్లో ల్యాండ్ డిస్ట్రిబ్యూషన్ ఎలా ఉండింది అనేది, ల్యాండ్ డిస్ట్రిబ్యూషన్ కంటే ముందు మనం చూడవలసింది ఏంటి అంటే రాంపూర్ విలేజ్ రాంపూర్లో ఎంతమంది పాపులేషన్ ఉంటున్నారు అంటే 2660 మంది పాపులేషను ఉంటున్నారు. అయితే ఇవి ఎన్ని ఫ్యామిలీస్గా ఉంటున్నారు అంటే 450 ఫ్యామిలీస్గా రాంపూర్ విలేజ్లో ఉంటున్నారు. ఈ 450 ఫ్యామిలీస్లో 1/3 ఆఫ్ ఫ్యామిలీస్ అంటే 150 ఫ్యామిలీస్కి అసలు ల్యాండ్లెస్ ఫ్యామిలీస్ అన్నమాట. వాళ్ళకి ల్యాండ్ అనేది లేదు. ఎక్కువగా ఇందులో షెడ్యూల్ కులాలు, షెడ్యూల్ తెగల వాళ్ళు ఎక్కువగా, అంటే బ్యాక్వర్డ్ కాస్ట్ ఏదైతే ఉందో అది ఈ 150 ఫ్యామిలీస్లో ఎక్కువగా ల్యాండ్లెస్ ఫార్మర్స్ వీళ్ళే అన్నమాట. సో ఇక్కడ ఈ 150 ఫ్యామిలీస్ మరి దేని మీద ఆధారపడతారు అని చెప్పుకున్నట్లయితే ఖచ్చితంగా వారి యొక్క కూలీ పని మీద ఆధారపడి జీవనాన్ని కొనసాగించి ఉండవలసి ఉంటుంది. మరి ఇంకా చూస్తే 240 ఫ్యామిలీస్ మరి ఎలా ఉన్నారు అంటే మిడిల్ అండ్ లార్జ్ ఫార్మర్స్గా ఉండడం అనేది జరుగుతుంది. మిడిల్ అండ్ లార్జ్ ఫార్మర్స్ అంటే చూడండి ఇక్కడ 2 హెక్టార్ల కంటే, చూడండి, మోర్ దాన్ 2 హెక్టార్స్, 2 హెక్టార్ల కంటే ఎక్కువ భూమి ఎవరి దగ్గర అయితే ఉంటుందో వారిని మధ్యతరగతి మరియు పెద్ద రైతులుగా భావిస్తాము. అంటే మిడిల్ అండ్ లార్జ్ ఫార్మర్స్గా భావించడం అనేది జరుగుతుంది. మరి వీరిలో కొంతమందికి అయితే 10 హెక్టార్స్ కంటే ఎక్కువ భూమి కూడా ఉంది. లైక్ చాలామందికి అదే 10 హెక్టార్స్ కంటే భూమికి ఎవరి దగ్గర అయితే వాళ్ళు లార్జ్ అని, అలాగే మినిమం 2 హెక్టార్స్ కంటే ఎక్కువ భూమి ఎవరి దగ్గర ఉంటుంది వాళ్ళు లార్జ్ ఫార్మర్స్ అండ్ మిడిల్ ఫార్మర్స్లోకి వస్తారు. బిలో 2 హెక్టార్స్ లోపు ఉంటే స్మాల్ ఫార్మర్స్ కిందకి వస్తారు. అసలు ల్యాండ్లెస్ వాళ్ళు ఎవరు అంటే కూలీ పనుల మీద ఆధారపడి ఉండేవాళ్ళు. నెక్స్ట్ చూడండి, మరి అలాగే గోవింద్ అని చెప్పి రాంపూర్లో ఒక రైతు ఉండేవాడు, గోవింద్ అని. మరి ఆయన దగ్గర 2.25 హెక్టార్లు, అంటే అప్పటికి ఆయన ఏంటి మిడిల్ ఫార్మర్. అయితే ఆయన చక్కగా ఆ హెక్టార్ల భూమిని సాగులోకి వ్యవసాయం చేస్తూ ముందుకి కొనసాగించాడు. అయితే మరి తనకి 3 కొడుకులు ఉండడము, ఆ తర్వాత 3 కొడుకులు పెద్ద అవ్వడము, ఆ తర్వాత ఈ 3 కొడుకులకి ఈయన దగ్గరున్న ల్యాండ్ని డిస్ట్రిబ్యూట్ చేసేసరికి ఇక్కడికి వచ్చేసరికి ఒక్కొక్కరికి 0.75 హెక్టార్స్ మాత్రమే ఇప్పుడు వాళ్ళ దగ్గర ల్యాండ్ ఉంది. అంటే స్మాల్ ఫార్మర్స్ కిందకి మారిపోయారు. ఇలాగా కొంతమంది లార్జ్ ఫార్మర్స్, మిడిల్ ఫార్మర్స్ కూడా వాళ్ళు ల్యాండ్ డిస్ట్రిబ్యూషన్ అనే ప్రోగ్రామింగ్కి వచ్చేసరికి వాళ్ళు సపరేట్ అయిపోయి ఏమవుతుందండి, సో స్మాల్ ఫార్మర్స్గా మారిపోవడం అనేది జరుగుతుంది. మరి ఈ 10 హెక్టార్స్ పైన ఉన్న ఈ లార్జ్ ఫార్మర్స్ ఇంకా వాళ్ళ లార్జ్ ఫార్మర్స్ వాళ్ళ పిల్లల్ని విదేశాల్లో చదివించుకుంటూ చక్కటి ఉద్యోగాల్లోకి తీసుకొస్తూ, మరి ఇంకా ఈ లార్జ్ ఏదైతే 10 హెక్టార్స్ ఉందో దానికి పదే రెట్టింపు రూపంలో సంవత్సరానికి వాళ్ళకి ఆదాయాలు అనేవి
పెరుగుతూనే ఉన్నాయి. మరి ఈ ల్యాండ్లెస్ వాళ్ళైతే ఏకంగా కూలీ పని మీద వాళ్ళ జీవన విధానం ప్రైమరీ నీడ్స్ పూర్తి చేసుకోవడానికి వాళ్ళకు చాలా కష్టపడాల్సిన అవసరం అయితే ఉంది. సో ఇదండి రాంపూర్ విలేజ్లో ఎకానమీ సిస్టంలో ఒకటి పార్ట్ 1. అంటే ఈ పార్ట్ 1లో మనం నేర్చుకున్నది ఏంటి అంటే రాంపూర్ విలేజ్ ఎక్కడుంది, అది ఎన్ని ఏరియాస్, అది ఏ టౌన్కి దగ్గరలో ఉంది, అక్కడ ఉండే నేచర్ రిసోర్సెస్ ఏంటి, అక్కడ ల్యాండ్ ఎలా ఉంది, అక్కడ ఏ సీజన్లో ఏ పంటలు పండిస్తారు, అలాగే వింటర్ సీజన్లో ఏ పంటలు పండిస్తారు, ఆ సీజన్స్ని ఏమంటారు, అలాగే ఇండియాలో మరి కల్టివేటెడ్ ల్యాండ్ ఏరియా 1950తో కంపేర్ చేస్తే ఇప్పటికి ఎంత ఇంక్రీజ్ అవుతూ వచ్చింది, తర్వాత ల్యాండ్ డిస్ట్రిబ్యూషన్ అనేది రాంపూర్ విలేజ్లో ఏ రకంగా జరిగింది, తర్వాత మరి ప్రొడక్షన్ ఆఫ్ ఒక ఉత్పత్తి, అసలు వస్తువు యొక్క ఉత్పత్తి అనేది ప్రొడక్షన్ అనేది ఎలా జరుగుతుంది, వాటికి ఏం కావాలి అనే దాని గురించి నెక్స్ట్ వీడియోలో మాట్లాడుకుందాం. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ టు వన్ అండ్ ఆల్.